12월 16일 월요일 모닥불교회 온라인 아침 기도에 오신 여러분 환영합니다. 한 주의 시작인 월요일 아침입니다. 대강절 세 번째 주일이 시작하였습니다. 오늘 한 주도 하나님의 은혜가 여러분의 삶을 가득 채우시기를 기도합니다. 오늘 아침 하나님께서 우리에게 주시는 말씀은 마태복음 11장 2절에서 6절 말씀입니다. 세례 요한이 옥에서 그리스도께서 하신 일을 듣고 제자들을 보내어 예수께 여짜오되 오실 그이가 당신이오니까 우리가 다른 일을 기다리오니까 예수께서 대답하여 이르시되 너희가 가서 듣고 보는 것을 요한에게 알리되 맹인이 보며 못 걷는 사람이 걸으며 나병 환자가 깨끗함을 받으며 못 듣는 자가 들으며 죽은 자가 살아나며 가난한 자에게 복음이 전파된다 하라. 누구든지 나로 말미암아 실족하지 아니하는 자는 복이 있도다 하시니라. 세례 요한과 예수님의 차이는 근소합니다. 아주 좁은 틈, 작은 차이이지만 그 두 사람, 예수님과 세례 요한 사이에서 우리의 믿음이 결정됩니다. 예수님이 오실 것을 준비하는 대강절과 예수님이 실제로 오신 성탄절은 엄청나게 다른 사건입니다. 비록 스치듯 짧은 하나의 사건일 뿐이고 세상은 그 차이를 알아차리지도 못하지만 이는 혹독했던 요한의 시대에서 예수님의 시대로 넘어가는 엄청난 변화입니다. 이 두 세대, 이 둘은 무척이나 다릅니다. 우리가 성탄절을 맞이하며 고대하는 예수님의 때는 놀라운 치유와 형언할 수 없는 새로움, 조건 없는 선물로 우리 삶이 온전케 되는 때입니다. 우리 그리스도인들은 그것을 기대하며 세례를 받습니다. 예수님이 오신다는 것은 믿기 어려울 정도로 멋지고 놀라운 일이기 때문에 친척인 세례 요한조차 그 사실을 믿지 못했습니다. 세례 요한은 헤롯 왕이 평화를 무너뜨린다는 죄목으로 옥에 가둔 테러리스트 신학자라 할 수 있습니다. 감옥에 갇힌 요한은 이 믿을 수 없는 예수에게 이런 질문을 전달합니다. 당신이 모든 것을 새롭게 하실 그분입니까? 정말입니까? 우리가 성탄을 기대해도 되는 겁니까? 예수님은 늘 신중하고 조심스레 대답하십니다. 사도신경이 완성되어 내가 하나님의 아들이라는 사실이 공식 선포되려면 아직은 한참 멀었지만, 그러니 내가 그라고 단언할 수는 없다. 하지만 스스로 답을 판단할 수 있도록 필요한 자료를 주마. 그리고 이렇게 말씀하십니다. 너희가 가서 요한에게 이렇게 말해라. 듣고 보는 것을 요한에게 알리되 맹인이 보고 못 걷는 사람이 걸으며 나병 환자가 깨끗함을 받으며 못 듣는 자가 들으며 죽은 자가 살아나며 가난한 자에게 복음이 전파된다 하라. 예수님은 두려움과 실패, 무능력한 상태에 처한 사람들에게 새로움과 기적, 놀라운 일과 변화를 가져다 주십니다. 이들의 한계를 뛰어넘는 새로움으로 그 삶을 감싸 안으십니다. 예수님께서 하시는 일이 그렇습니다. 그분은 가시는 곳마다 새로운 일이 벌어집니다. 그분이 가시는 곳마다 새로움과 치유, 회복이 그분의 몸에서 발산됩니다. 그것이 바로 성탄절에 새로 태어날 세상입니다. 세례 요한이 스스로 결론에 이를 수도 있겠지만 예수님께서 행하시는 일은 모두 예정된, 모두가 바라는 일이라는 점은 확실합니다. 자랑이 아닙니다. 다만 이 세상이 줄 수 없는 새로운 세상의 탄생을 여러분께 고할 뿐입니다. 예수님께서 세례 요한에게 말씀하셨던 그 복음, 못 보는 사람이 걷고 나병 환자가 깨끗함을 받고 죽은 자가 살아나고 가난한 자에게 복음이 전파된다는 그 말씀은 구약에 오실 메시아를 예표하는 하나님의 예언의 성취입니다. 아마도 세례 요한은 예수님의 그 응답을 듣고 마음에 확신했을 것입니다. 아, 이분이 오실 메시아가 맞다. 하나님의 아들이 맞다. 예수님의 말씀처럼 예수님의 오심은 모든 사람들에게 새로운 소식이고 은혜였습니다. 새로운 하나님의 소식과 치유의 역사는 조건 없는 삶으로 우리에게 선물로 주어졌으며 그 예수 그리스도를 믿는 사람들에게는 완전히 새로운 위로와 은혜와 능력의 삶이 시작되는 것이죠.
예수님께서 여러분의 삶에 새롭게 다가가는 것, 그것은 무엇을 의미합니까? 예수님을 기다리는 세례 요한의 시대, 대강절의 기간을 보내고 있는 지금과 그리고 12월 25일 우리가 예수님의 오심을 기억하는 그 성탄, 그리스도의 탄생과 어떠한 차이가 있습니까? 우리는 그 성탄을 기다립니다. 예수님께서 우리에게 오실 때, 비로소 모든 것이 변하고 하나님의 은혜 아래 우리가 있게 되며 그분의 용서와 화해의 능력을 우리가 누리는 것을 기억하기 때문입니다. 때문에 여러분, 성탄을 기다리고 성탄을 기대하며 살아가십시오. 예수님의 오심이 우리의 삶에 새로운 능력과 소망이 될 것입니다. 함께 기도하겠습니다. 오 하나님, 이 세상에 다가오는 새로움을 위해 우리의 마음을 준비하소서. 이 세상과 삶에서 드러나는 새로움을 보도록 성탄절을 기대한다는 사실을 깨닫도록 주여 우리의 눈을 열어 주소서. 아멘. 오늘 하루도 우리에게 오신 예수 그리스도의 놀라운 은혜를 믿고 누리시며 여러분의 삶에 실제로 경험하시기를 기도드립니다.